పరమాత్మ ఎవరి పాపపుణ్యములను తాను తీసుకోడు. ఎవరి పాపపుణ్యములతో పరమాత్మకు సంబంధం లేదు. కానీ మనలో సహజంగా ఉన్న జ్ఞానం అజ్ఞానంతో కప్పబడి ఉంది కాబట్టి మానవులంతా భ్రమలో ఉన్నారు. మనం చేసే పాపపుణ్యాలకు పరమాత్మయే కారణమని, మన పాపాలన్నీ పరమాత్మ తీసుకుంటాడని, ఆయనే మోస్తాడని భ్రమ చెందుతున్నారు. అది నిజం కాదు. ఎవరు చేసిన పుణ్యంతో గాని పాపంతో గాని పరమాత్మకు సంబంధం లేదు. ఎవరి పుణ్య పాపములకు వారే బాధ్యులు. పరమాత్మ ఏ విధంగానూ బాధ్యుడు కాదు. ఎవరి పుణ్య పాపములు పరమాత్మ స్వీకరించడు. పరమాత్మ కేవలం సాక్షి. పరమాత్మ అంటే అన్ని ప్రాణులలో ఉన్న ఆత్మస్వరూపుడు, చైతన్య స్వరూపుడు. కానీ మానవులు ఈ విషయంలో మోహంలో పడి ఉన్నారు. దేవుడి వల్లనే మనకు కష్టాలు వస్తున్నాయి, మనం దేవుడిని నమ్మితే ఆ దేవుడు మన పాపాలు తీసుకుంటాడని ప్రచారాలు జరుగుతున్నాయి. అవి అపోహ మాత్రమే. మానవులు అజ్ఞానంతో అవిద్యతో ఈ అపోహలో ఉన్నారు. ఈ దేహమే నేను అనే భావన వల్లనే ఈ అపోహ కలుగుతూ ఉంది. ప్రపంచంలో తిరుగుతూ ప్రపంచంలో ఉండే వస్తువులను అనుభవిస్తూ వాటి మోహమునకు లోనై కర్మలు చేసేది మానవుడు. మరి ఆ కర్మఫలములు దేవుడు ఎలా బాధ్యుడవుతాడు? ఈ విషయం తెలియని మూర్ఖులు మానవులు. మానవుడు చేసిన పాపములు పోవడానికి ఒకటే మార్గం, అదే నిష్కామ కర్మ యోగం. దానివలన వచ్చేదే జ్ఞానయోగం. ఇంకా ఏ విధంగా కూడా మానవుడు చేసిన పాపములు పోవు. జ్ఞానం అంటే నేను వేరు శరీరం వేరు అనే భావన కలగడం. కాబట్టి ముందు తనలో ఉన్న వాసనలు పోగొట్టుకోవడానికి ప్రయత్నించాలే కానీ దేవుడు నా పాపాలు మోస్తాడు అని అనడం అవివేకం. ఇంకా వివరంగా చెప్పాలంటే మానవుడు తన పుణ్యపాపములను తానే సంపాదించుకుంటాడు, అనుభవిస్తుంటాడు, మరలా జన్మ పొందుతుంటాడు. ఇందులో ఎవరి ప్రమేయమూ లేదు. భగవంతుడు ఎవరి పుణ్యపాపములను స్వీకరించడు. కాబట్టి నిష్కామ కర్మతో కర్తృత్వ భావన లేకుండా కర్మలు చేసి జ్ఞానం పొంది పాపముల నుండి విముక్తి కావాలి కానీ దేవుడి మీద తోసేయడం సరికాదు. ఎవరి కర్మ చేస్తారో వారే ఆ కర్మఫలం అనుభవించాలి. అంతేకాని ఒకరి కర్మ చేస్తే మరొకరు ఫలితం అనుభవించరు. కాబట్టి ఒకరి కర్మఫలములకు మరొకరు కారణం కాదు. మానవులు పాపాలు చేసి పాపఫలం అనుభవిస్తూ దేవుడు నాకు కష్టాలు తెచ్చిపెట్టాడని భావించడం తప్పు. మానవుల కష్టాలకు సుఖాలకు దేవుడు ఏ విధంగానూ బాధ్యుడు కానప్పుడు మరి ఎవరు బాధ్యుడు అంటే మనలో ఉన్న సూక్ష్మ శరీరం. దాన్ని అంటిపెట్టుకున్న గత జన్మల వాసనలు అనే సమాధానం వస్తుంది. మనలో ఉన్న మనోబుద్ధి అహంకారాల సముదాయమే సూక్ష్మ శరీరం. ఆ సూక్ష్మ శరీరం ఒక దేహం నుండి మరొక దేహానికి ప్రయాణం చేస్తూ ఉంటుంది. పోతూ పోతూ ఆయా దేహాలతో చేసే కర్మల వాసనలను తనతో మోసుకుపోతూ ఉంటుంది. మరు జన్మలో ఆ వాసనలు స్వభావాలుగా మారతాయి. ఆయా స్వభావాలకు అనుగుణంగా ఏ దేహంలో ఉంటాడో ఆ దేహం మీద విపరీతమైన అభిమానంతో కర్మలు చేస్తూ వాటికి తగ్గ ఫలితాలను పొందుతుంటాడు మానవుడు. ఈ కర్మలు చేయడానికి శక్తి కావాలి కదా. మనలో ఉన్న ఆత్మ చైతన్యం, మనలో ఉన్న మనోబుద్ధి అహంకారాలకు ఇంద్రియ తంత్రాలకు తగిన శక్తిని మాత్రమే ఇస్తుంది.